สมเจอเนี่ยกูจ่อองจินุยมเรียประกาศบรรโตก็ดำเนินการในเตวิธีสามนาคาเป็นจำนาการลังคือได้สนับสนุนเจ้าประกันได้จังไข่ได้ทั่วลังได้จะประเดี๋ยนี้มันเจ้าสกุลไฮเอเลนี่ดอลปีลได้เอาจำเรียดอลบิติกาจุนเตยจุนจับเจ้าหนึ่งมิตรวิกาปิคดีจุนจับเจ้าตั้งใบกรมดำใบเมียนอกกะลังเพื่อได้สนับสนุนตอบเตือนหนึ่งได้สนับสนุนเจ้าประกันได้จังไข่ระบบสหปริญญาอ่องจำเรศสมจำเรียบจุนจบเจ้าหนึ่งมีตวีกาเปียกใดจังจุนจบเจ้าตั้งใบกรมถาเนี่ยปีนี้อันเราตามไปเทียนไปสับปมบุญส่วนปีในไปเทียนตีขนมจุนจบเจ้าหรือหนึ่งมีตวีกาเปียกใดจุนจบเจ้าไอ้ลางเพื่อสักได้ทลายกาได้สนับสนุนทลายตอบได้สังเข็บแต่หนึ่งได้สนับสนุนจอดประกันเลือเรื่องกระไดโซนโทนปีตั้งมูลได้บ้านทัวร์ลางดาวิสาปริญญาอองยมเรียดอจูนเนเธอร์เวเลียกันละทั้งไงสำหรับจุนจบจอดมันเนี่ยมันเนี่ยรวมหนึ่งกรมวิทยาวิทยาบกลุ่นสำหรับการทัวร์ลอยตอบดอสังเข็มนี่ดาวิจับประดามปีจุนจบจอดนวลเชี่ยหนึ่งกรมวิทยาวิทยาบกาปีวิทยาวิทยาปีกระไดดาวิบกนวลเชี่ยมุนกีหนึ่งบทต่อมกจนจับเจ้าอิงสรีหนึ่งกรมมิตรวีกาเปียกระไดประกอบหนึ่งจงกร้อยจนจับเจ้าคิวสมพรหนึ่งกรมมิตรวีกาเปียกระไดประกอบในเชียงบรรทอนนี่องค์ยมเนี่ยสมดอลพิธีกาจุนเตอร์จนจับเจ้านวลชีให้หนึ่งมิตรวีกาเปียกระไดระบบนวลชีให้องค์ยมเนี่ยสมยมเรียพองได้ทาประสันบาลูกนวลชีมีบ่มน้องในการทัวร์การฉลอยตบได้สังเกตในการจอดประกันนู่องค์ยมเรียอันยัดได้อันยัดเอากดอายองคุยในเยี่ยบานได้จะไว้จ้ะสมชื่นYour Honour, I hope you allow me to make some introductory remarks. First of all, to explain what we had envisaged.The short opening statement has taken us a little bit by surprise, and I would first of all suggest to you or ask the court whether it is possible to cut our response into two parts. First of all, and I suggest we do that today, I would like to give my client the opportunity to respond. I envisage this will take approximately 2 hours, but I think that halfway we will need a break for my client to recover, a 20-minute break.Reading is quite difficult for him. And if possible, my colleague Arun Son and me would like to continue tomorrow morning. We will not speak for more than 45 minutes together, but I would like to do it tomorrow. Also, because we have not been able to discuss the opening statement yet with our client, we would like to incorporate his comments from what we are going to say. And more technical matter, I would also like to give the interpreters a version of my response so that they can prepare themselves.
ឆ្លើយតបនឹងអ្វីដែលលោកមេតាវីបានធ្វើការហាក់ដូចជាភ្ញាក់ផ្អើលយ៉ាងខ្លាំងនៅក្នុងបន្ទប់សកម្មភាពនេះនោះអង្គជំរះបច្ចៈសាជាថ្មីម្ដងទៀតដើម្បីឲ្យវល់ច្បាស់ថាលោកមេតាវីការពារក្តីរួមទាំងកូនក្តីរបស់លោកគឺនួនជាមានពេលវេលាកន្លះថ្ងៃនៅក្នុងការធ្វើសេចក្តីថ្លែងការណ៍តបដោយសង្ខេបទៅនឹងសេចក្តីសន្និដ្ឋានចោតប្រកាន់របស់សហព្រះរាជអាជ្ញាដោយអនុវត្តតាមវិធាន89ស្ទួន2អនុវិធាន2នៃវិធានទៅក្នុងទី2យើងរំលឹកនិងប្រាប់លោកសាជាថ្មីម្ដងទៀតដើម្បីឲ្យបានយល់ច្បាស់ថានៅក្នុងដីកាកំណត់ការប្រឆេទធ្វើដោយសន្និដ្ឋានចោតប្រកាន់ឯកសារ E131 ចុះថ្ងៃទី18ខែតុលាឆ្នាំ2011អង្គជំរះបានកំណត់នៅក្នុងផ្នែកដែលពាក់ព័ន្ធនេះដូច្នេះអនុលោមតាមវិធាន89ស្ទួននៃវិធានផ្ទៃក្នុងជនជាប់ចោតម្នាក់ម្នាក់ឬមេតាវីរបស់ជនជាប់ចោតរំនោះនឹងមានឱកាសធ្វើការឆ្លើយតបទៅនឹងស្ដីសន្និដ្ឋានចោតប្រកាន់របស់សហព្រះញ្ញាអង្គជំរះសាលាដំបងទុកពីវេលាចំនួនកន្លះថ្ងៃសម្រាប់ឲ្យក្រុមមេតាវីការពារក្តីនីមួយនីមួយធ្វើស្ដីសន្និដ្ឋានតបបើសិនបើជនជាប់ចោតមានបំណងធ្វើស្ដីសន្និដ្ឋានណាមួយក្នុងអំឡុងពេលនេះការធ្វើដោយសន្តានរបស់ជនជាប់ចោតរូបនោះគឺជាផ្នែកមួយនៃពេលវេលាកន្លះថ្ងៃដែលអង្គជំរះបានផ្ដល់ឲ្យក្រុមមេតាវីនោះដូច្នេះនៅក្នុងលិខិតនៃការកំណត់ការប្រឆេទថាបណ្ដាផ្នែកពាក់ព័ន្ធនេះបានកំណត់ច្បាស់លាស់ហើយដូច្នេះពេលវេលាដែលផ្ដល់ឲ្យលោកនេះគឺលោកមានពេលក្រុមរបស់លោកទាំងរួមទាំងកូនក្រីរបស់លោកផងមានពេលវេលាកន្លះថ្ងៃសូមអញ្ជើញMaybe I was not clear. I'm not asking for extra time. I'm only asking for permission to continue with the second part of our response tomorrow morning. I'm not asking for extra time. And we were led to believe that we were supposed to respond on Wednesday and not today. That's how I understood the schedule as I received it. លោកមេតាវីលោកមានផ្ោះតាំងអ្វីដែលថាបញ្ជាក់ថាអង្គជំរះនឹងផ្ដល់ឲ្យលោកនៅព្រឹកថ្ងៃស្អែកI'm entirely your hands, of course. I'm just asking for your understanding. And as I said, I would like to discuss the opening statement, which of course is new. I would like to discuss it with my client before I respond. And the only opportunity there is after this hearing. So I would like, I really appreciate, and so would my colleague to be allowed to do that.ការរៃរបស់ខ្ញុំនោះគឺមានសេចក្តីថ្លែងអំណរគុណចំពោះអង្គសាធនការបាទធ្វើទៅតាមដំណើររបស់យើងខ្ញុំសូមអរគុណឥឡូវនេះក្រុមមេធាវីនួនជាហើយនឹងជនជាប់ចោតលោកនួនជាគឺអង្គជំរះ
มันยุลชิดพร้อมโดยตามตำนาที่คือดำเนินไอ้กรมรบลูกให้หนึ่งมีตัววิบลูกเพื่อได้ธนาคารตอบเดี๋ยวไปนี่ให้สมัครเชิญลูกนุนเชี่ยว่าท่านจะมีไว้จองเพื่อได้สันธานสลายตอบแต่หนึ่งบดังส้มบดังได้สันธานจอดประกันรบธาปริญญาสมัครเชิญWe are currently looking for the document which I believe you said that we were supposed to answer on Wednesday. Let me introduce very briefly the response my client would like to make. I've noticed that there is a misunderstanding outside about the scope of the trial, and that understanding is to a large extent due, I believe, to the instructions which the trial chamber gave to the prosecution to present in their closing argument all the charges contained in the closing order. And this is confusing, to say the least, for the public and the media, and they are left with the impression that all the charges are going to be discussed in this trial. And that is not the case. The scope of the trial, the first trial as we know it, is very limited. It is roughly limited to the history of the party, the historical context, the pre-1975 period, the role of our client in the party and in the history of the party, the evacuation of Phnom Penh, and what is referred to in the closing order as phase two of the movement of the population. And for that reason, and I think it's important to understand, my client and we will limit our response to those issues. And we trust that we will be allowed to revisit the other issues, the other charges, when, or maybe better if, we are going to continue with a second trial. So no S21, no grave breaches, no genocide, no work camps. We will cross that bridge when we get there. The time is also too short to address all these issues for our client. My client will start, and he's very grateful that he's allowed to stay where he is, because moving is not easy. Just for the record, we have now filed again the motion for application for disqualification. Half an hour ago, it has been filed in both English and Khmer being the problem. We will give you the opportunity to read it, and we will revisit, as said, the issue later when we are all ready. But I would like to repeat that we have asked for Judge Cartwright to step down pending the resolution of the issue. Then one last remark. Although we rarely agree with what they have to say, the civil parties in this trial, we think, although we realize that the decision on this issue has been taken, we think that they should have been the opportunity, or should have been given the opportunity to speak, even for a couple of minutes. Thank you.
อนุรักษ์มติคุ้มแข็งนอมนุนเชียมกันเชื่อเรียงวงโจไซในจุบมกองจุมเรสมเชิญลงนุนเชียสมเชิญยังไงสิจะได้ประดามยมประการนาสมกราบถวายบังคมประสังกรุปรองกรุปบองโอนจนรวมเจียเนสนาฮาเจียตังอ้อหนึ่งโซมกรุบโลกลกสไลจากรอมอังสาวนากาตังมูลยมโซมกรุบวิญญาณขันบรรดาวิระบุรอตกลายแต่บ้านบุเชียสัจเชียมจังชีวิตตามใบกาเปียเจียเมตภูมิกัมพูชีเจียตีสนาฮากรุบการสมัยอัยบ้านกวงวงทัดเทจะเรียงระหดมกดอลปัจจุบันนี้หนึ่งตัวอนาคตตะการอยู่อังไว้ต่อตะเตียดเจปิเซอ่อยรุ่ยพดปีนโยบายเฉลียนเปียนเวียตีเล็บตึกได้บำบัดปุษาปีศาเทรณรัฐสังคมนิยมเวียดนามหนึ่งประเทศจิตค้างตะเตียดทั้งไงนี่ขยมนวลเจียเราบานดอลอ้อยเนื้อออกามุ้ยแต่ขยมโรงจำอยู่หมอกเหยกึกอากาศบำพลื้อจูนจนรวมเจียดเนื้อสนาหาเจียดหนึ่งโกนขมายถึงอ่อมปีกาปิดได้เกิดเมียนลังครองประวัติศาสตร์ระบอบกัมพูชีโดยขยมบานเป็นเจ้าห้าท่าประเซนต์วสุกเพียบระบอบขยมอ่อมน้อยพอลขยมหนึ่งพยายามปัญญลหนึ่งดอสไลบัมพลื้อนรรปัญหาถึงอ้อคือนำไปประวัติศาสตร์มวยต่อเตรมเตรมมันเมนประวัติศาสตร์บัมราคางภายในนโยบายอยู่เต้ขยมกึธาตุลาการนี่เมนเพียบมันยุติท่อสำหรับขยมตั้งไปตามตะโมงมาเลยได้ให้ท่าโยต้ปัญหามุ่ยจำนายปนน้อหมกจำนมจำเรียขยมสมนิเยธาสัตกระเปอมุ่ยจังมูลกีโยต้คลุ้นเมาดีเย่แต่มันโยกับอาลดึงกันตุยได้เจียจำนายสำคัญขนมกาบำราดอนสกามาพยาบรอดไงรอไว้เยอะหรือขนมในมายังที่กือธาหรือกลัวนึงไปใจรบเวียคือเจ้าเอาไว้แต่บ้านเกิดแล้วตั้งปีมุนชนะมวยปั้นผมบุญร้อยจัดสปรัมหนึ่งกล่าวชนะมวยปั้นผมบุญร้อยจัดสปรัมมุน
ต่จุฬาการนี่มันโยกมาพิจารณาเต้ดำไปเอาตัวบานนุยติโทโดยแต่จุฬาการนี่บานปัญญาขยมสังคมถาขยมนุตรุบานปัลโอกาสนี่ดำไปนิยายนึกเอาไว้เด็กขยมจังนิยายดำไปบำราดอลกาปิดเมียนประยาวหนึ่งยุติโททั้งไงนี่ขยมมันชลายตอบตัวหนึ่งเอาไว้ได้เจ้าถึงอ้อนุเตขยมนั่งชลายตัวนึกนังกาเจ้าประกันเมียนแต่ขนมดำหน้ากาดำโบงนี่ในสาวนาการนี่ใจเป็นนอกจมพวกกาเจ้าเซนตีขยมหนึ่งชลายตัวไปไกลเจียมันโตขยมโซมเรียบรับเจียมลำดับลำดับโดยต่อตัวนี้กาใจปะคอมมิวนิสต์อินโดจีนเจียใบปะชนะมาปอนบมบุนโดยสามแสบเวียดนามจัดตั้งปะคอมมิวนิสต์อินโดจีนดักน้อมเป็นเจียโดยเวียดนามน้องเล็กคันติกะรบว่าปะกบนี้อินโดจีนได้เวียดนามสันเซเซเมียนเวียมุ้ยนี่ยี่จมาถากรอยปีประเทศตั้งใบคือเวียดนามกัมพูชีหนึ่งเลี้ยวบ้านไอเกรียเฮยหนึ่งจัดตั้งเจียสหปนอินโดจีนสมจมเรียถาปะกบนี้อินโดจีนนี่ระหดร้อยชนะมวยปนผมบุญรวยหาทรัพย์ขมิ้นขมายนามเนี่ยโจจีสมาชิกระบบปะกุมนี้อินโดจีนเต้บูฮัดสำคัญคือขมายมันโจจัดเวียดนามดอลชนามวยปอนผมบุญโดยฮาเซมุยปะกุมนี้อินโดจีนตามยุทธวิธีระบบเวียดนามบานใจเจงจะไปปะตะวิ่งดำไปอ่อยซ้อมสลบตัวตามสเปียการระบบประเทศในบุยในบุยนูกัมพูชีจัดตั้งเจ็บปะประชาชนปฏิวัติกัมพูชีนูเลี้ยวจัดตั้งเจ็บปะประชาชนปฏิวัติลาวนูเวียดนามจัดตั้งเจ็บปะปลก็เวียดนามฮาวทาปะเหล่าดงแต่ตัวเจ้าจัดตั้งใจเจ็บใบปะยังดีหายก็ได้ปะประชาชนปฏิวัติกัมพูชีนึงปะประชาชนปฏิวัติลาวผมเมียนเลขาณะไอ้เกรียดเอาไว้ตีไก่กาเอาไว้จังอ้อนูกรมกาดักนอมเป็นเชียร์ระบบปะปุลกอเวียดนามนูขนมประเทศเวียดนามบานลุยจัดนูขนมประเทศเวียดนามบานลุยจัดตั้งปะมวยเซย์ลอยสังข์ฮาวชมัวท่าปะประชีชนกัมพูชีสมาชิกระบบปะนี่คือปุ๊กขมายเวียดมิงได้เวียดนามโยต่ออบรมในฮานอยปีชนามวยปนผมบุญร้อยหาสบุญกรอยเกตปรบเปลี่ยนชนแนวปุ๊กนี่สัตย์ใจโจทย์อบรมขนมซาลาซาลาปะกรมนี่เวียดนามหาวทาซาลาเงื่อนไอกุ๊กชมว่ารบว่าโฮจิมิงปุ๊กนี่ตัวรู้ในเวียดนามดับผมมวยชนามตัวตัวเอติปุ๊กปีเทศนะกูจมหอเมียเกียนโยบายเมียเกียจัดตั้งปีปะกุมนิสเวียดนามให้โยมอบสอบสายอนุวัตนูกัมพูชีนึงแทนจังไว้ประหาเมียเกียนโยบายเมียเกียจัดตั้งนึงยุติศาสยุติวิธีระบบปะกุมนิสกัมพูชีเจียบันต่อบันต่อหมอกปีเซตั้งปีชนะมวยปั้นผมบุญร้อยหกสิบกล่าวไปนี่น้องเรียเวลีตั้งปีชนะมาปอนผมบุญร้อยหกสิบดอชนะมาปอนผมบุญร้อยเจ็ดสิบผมบุญเวียดนามปราบใบกอลกรุ๊ปใบย่างดำใบบำพลางกาปฏิวัติระบบประชาชนกัมพูชีหนึ่งกาอาภิวัตประเทศชาติกัมพูชีประเทศเทปไต้เมียนโดจีจัดตั้งเจ้าปะบัวขนมปะกระจนเนตดักน้อมปีเลือดกระอมขนมปะกบมนิกัมพูชีดอยสมงานดังดำไปเตรียมตุบตัวประชังปะกุมนิกัมพูชีอย่างเจงมุกขนมเปรจมพมุกหนึ่งบรรดาหนึ่งจัดตั้งบรรดาการเงินสำนักนู่ขนมปะกุมนิกัมพูชีสำหรับอนาคตต่อติดแถมจังไว้ประหาตรง
มกเลือปะกุมนี้กัมพูชีหนึ่งจะรุกยุ่งยงบอมใบบอมบาโอเตียงประจีจนหนึ่งกองตบเปิดปฏิวัติกัมพูชีไอ้การต้องไอ้การต้องเนาะการเชื่อสัตว์เราจมุ่ยปะดำใบบังกาไอ้เมียนกาจะระบุจระบอลใบบะสามกีบอมพลายเมียเกียนโยบายอภิวัตประเทศได้วิธีลดไอ้คลอดร้อยไอ้ชาวละตามสกรรมเพียบเซ็งๆระบบปะกรมนิเวศนามนูเลชาอันตรายจิตอาสรบานโดยต่อตอนนี้คือปึงไปจิตสนัดสหเพียบโซเวียตขังเศรษฐกิจโยเทียกาตูดเตะตวงโอเตียนสหรัฐอเมริกกมออยเรียเรียงสกรรมประเพียบระบบคลุนมกเลือกัมพูชีประเจี๊ยสปไตยบมพีโอเตียนอาเพียกฤตบรรดาประเทศอาเซียนนึงบรรดาประเทศเหมือนโจลปะสมบัติประชังนึงจันโดยเมียกมรดพองให้คอมโปรโมทให้คอมสำรวจโอเตียนพองไว้กัมพูชีประเจี๊ยสปไตยโดยปรากำลังทมปีแสนประมาณเนี่ยตามยุทธวิธีไวระฮะเสนระฮะกรบกรงยูอังไวนึงอนุวัตนโยบายตุรกตเพวูปนิยกรรมประชาชนอาวาสายโหปนิยกรรมประชาชนดำใบกมอยกัมพูชีมีกำลังต่อสู้รุมรอบประเทศจีนตากระตาไว้เจียมบุลแฮจำบองทวีอ้อยเวียดนามมีมหัศจรรย์ตาตรุตรากรุบกรมกรุบกรงกัมพูชีหนึ่งเหลียวเมียนกระตามวยจำนวนในตอนนี้คือเวียดนามเมียนกำหนดจะเจียทมหรือเฮาทาลัทธิเจียทมนิยมลัทธิทวีจะวายเลือกประเทศโต้ประเทศจนเต็กต้นซอยเมืองเงี้ยเมื่อเท่าประเทศโต้ประเทศจนเต็กต้นซอยเวียดนามประกันยกนู่นลัทธิเชียนเปียนเวียตี้เล็บตึกได้บำบัดปุยซาเวียดนามลบล้นอำนาจหนึ่งพลประโยชน์ขังเศรษฐกิจหรือเฮาท่าพลประโยชน์นิยมเอโกอิสอำนาจนิยมจัดตั้งจีสหพันธ์อินโดจีนโดยนุกรมการตุลาระบบเวียดนามตามรูปเพียบมิตรเพียบปิเซหนึ่งกลุ่มนึกทวีริมจับวังนุกนงประเทศอาเซียนกองเวียดนามนุกเมียนมาเฮจิตานี่แหละโดยเช่นนั้นกตาเวียดนามเจียปัจจัยมุ่ยสำคัญได้บังกออ่อยเมียนกาจระบุกจระบอลนองประเทศกัมพูชีประเจี๊ยตปไตยปีชนามปนผมบุญรวยจัดสปรัมดอลไข่เมซามวยปนผมบุญรวยจัดสปมบุญอมปีการเรียบจอมปะหนึ่งก่อสร้างกำลังประเจี๊ยนน้องระยะปีชนามวยปนผมบุญรวยห้าสิบประมุ่ยดอลชนามวยปนผมบุญรวยห้าสิบผมเปิลยืงบานสตาเรียบจอมปะลังวิ่งหนึ่งก่อสร้างกำลังจัดตั้งมหาชนบานมวยกำรดมาอย่างที่เปิลนี่ปะยืงนึ่งมันตอนเมียนเมียเกียนโยบายจียุตซะยุตวิธีหอยไอกระเพียบเนี้ยจิปะละหนูเลยยืงเต้าเรียบจอมเปลี่ยนนโยบายยุตซะยุตวิธีตั้งปีไอเลวเต้าเรียบจอมวิเพียสเพียบกาเตียงขนมประเทศกราวประเทศดำใบเลือกเมียเกียนโยบายยุทธศาสตร์ยุทธวิธีร้อยไอกระเรศมาจากกาครุ่นยืนขยมงูเจียนึ่งปอดปอดยุลสรบตามาเตะดุตาคือดุตาตูสมุนอมปีปะยืนตะลุเมียนเมียเกียยุทธศาสตร์ยุทธวิธีและคันติปะและคันติกะปะระบอกครุ่นอ๋อจะบ้าละกมอ้อยจมเปี้ยจมปิ้นจมุ้ยปะเวียดนามอมปีเมียเกียยุทธศาสปะใครมิถุนีนำมาปนผมบุญรวยห้าสิบผมใบกองทัพเวียดนามกังทบงเทียวกี้บานเฉลียนเปียนโจลมอกนงตึกในกัมพูชีโดยเอ็ดเอียนขมาข้างไทยก็เลิกยกปัญหาเรื่องปราสาทพระวิหารมอกจรจาดำใบบังกอเรื่องให้ตามปรุมแดนจมุ่ยกัมพูชี
มีการประชังคณีตามกระแสวิทยุจางจากใดทั้งไอตีมาเพย์ผมใบมาเพย์ผมบูนสามแซบกัญญาชนะมาปนผมบูนรอยหกแซบปะประจีจวนปฏิบัติกัมพูชีบัดเทือกมหาสันติบาตปะเลือกตีมุ้ยดาวใบฉลองมีเกียรติศักดิ์ยุทธวิธีหนึ่งเลขันติกะระวะปะหายเชื้อตั้งกันนะดักน้ำปะสมาชิกปะได้มกจูรวมประชุมเมียนดำนางค้างภูมิเพียนิรดัยบุปีกับปงชนังอุดรปียอบหนึ่งดำนางปะกรงพนมปิงมหาสันตบาทบ้านไอกระเพียบเชื้อตั้งลูกตาตูสมุทรเจียโลคาเจียเลขาปะนุนเจียเจียอนุเลขาปอลปอดหนึ่งสมะมุจจมดุนเตี้ยเจียกันนะอาจันไตรหนึ่งเจียกันนะมาจำปะเมียเกียยุทธศาสหนึ่งเมียเกียยุทธวิธีหรือหาวมายางเตี้ยถามเมียเกียเมียเกียนโยบายระนาเสเมียนคลังซาสำคัญสำคัญเจียมูลฐานโดยขังกรมนี้มุ่ยวิเพียเทศเป็ดในสังคมกัมพูชีสังคมกัมพูชีเนี่ยเป็นลูกคือเจียสังคมเปียกันดาลสากเตพุ่มเปียกันดาลอนานิกุมเมียนกาจิลเชลปีบอร์เตสำคัญเป็นลูกคือสหรัฐอเมริกาและปนปองเตียงประเทศกัมพูชีเอาโจกน้ององกาไซอาโตปีอัมพีเทศเป็ดในปัจจุบันกัมพูชีบาสเพียบกาสังคมกัมพูชีเบียนเทศเป็ดโดยโปรขังเหลือแต่กัมพูชีเราเทือปัจจุบันไว้เทศเป็ดในปัจจุบันกัมพูชีคือปัจจุบันเชียดประเทศประเทศไทยปัจจุบันเชียดคือประชังบริเตชเรียนเปลี่ยนจิตใจไก่กาปฏิขนงมองปีขังกล่าวประเทศประเทศไทยคือบ่มบัดนูรบกเปียกันดาสักเตพุ่มโดยเจียเตรียมเตียบบันทอยชนูลสลายบอลบันดาปุ่นตากาประทเวอยกาสกอเมียนได้ทเวสลายจำการบอกลวนนิเยรวมคือบ่มบัดกาจิจอนคางเซตไกตุลือกาสกอกายปลายจีวเพียบกาสกออยเมียนหบจกเลี่ยเปียสมรุงนึ่งเมียนเซตใส่ริเพียบประเจี๊ยตปไตยใบตาเนี่ยน่าเจี๊ยสตรูหรือว่าปัจจุบันเจี๊ยประเจี๊ยตปไตยสตรูคือบริเตชเรียนเปลี่ยนชีวิตใจกิจกาปฏิขนงกัมพูชีนึ่งบริวาโคเข้าหรือว่าบริเตบุญตาเรียบจอมกำลังประยุทธ์อย่างไรคือประมลกำลังครุบจนเจียดขมายจนเจียดเพียติดตึงอ้อไอเมียนสมาร์ดในสนาหาเจียดสนาหาประเจียจวนไปเลือมูลฐานในกำลังสัมปันตะเพียบกาศิกอกรรมกอปรามตาปรารูปเพียบต่อสู้อย่างนาเยิงปรารูปเพียบต่อสู้สลบจับเปียกนาสลบจับหนึ่งมินสลบจับหายใบจำไปเราปรารูปเพียบนโยบายรวมซ้อมอาวุธได้โยรูปเพียบนโยบายมูลฐานรูปเพียบอาวุธเจียบันตอบดำใบกาเปียกำลังตามรูปเพียบฉลกประมุยกิจดำเนินการต่อสู้คือต่อสู้ปีชนบทจงกัดมดโยกต่อการตีประชุมชนตามรูปเพียบดำเนาะเปล่งผมเปิลตาองการนาดักนอมคือปะประชาชนปฏิวัติกัมพูชีดักน้อมได้ปลายชั่วเจียปะปลกอกัมพูชีผมใบตาตึกดาวในปฏิวัติเจียประชาธิปไตยอย่างนาตึกดาวคือกัมพูชีสันติเพียบไอกระเรียดอธิปไตยเพียบโบราณเพียบแดนใดอภิเกตมินโจลปะสมปนมันอนุญาตอ่อยบริเตนาตั้งมูลฐานทัพขนงประเทศกัมพูชีผมบุญเปี่ยสลาวกระบอกปฏิบัติเจียประเจตปไตยคือต่อสู้อยู่กองไว้
ลำบากเวทนาคลุ้นตีปึงคลุ้นคลุ้นสำรับเวสนาปฏิเกียรติคลุ้นโดยคลุ้นเองหายเจียตัวงครุปปฏิแต่สลายหาสันติเพียบสมาเพียบกรุปเนื้อตะวิ่งตะเมาเมียนพอลประยาวระเวียงเนื้อตะวิ่งตะเมากาแก่แปรสมรูปเมียเกียรติศาสนิคือเมียนแต่มหาสันติบาตะตูจึงปฏิตึกเมียนสิทธิ์แก่แปรอันปีเมียเกียรติวิธีปะเมียเกียรณะใส่รูปรวมเจียดกัมพูชีทั่วกาปฏิวัติเจียดประเจียดประไตขนมกาทั่วเมียเกียรติวิธีคือลูกตาตูสมุดบานในนอมจมาธามุ้ยเต้าโชว์เลอมูลฐานในเมียเกียรติศาสเต้ากระนับเมียเกียรติศาสเอาจอบหายลมเอ็ดเมียเกียรติวิธีหอยบานเจียสแดงตัวตามสเพียบกาในปฏิยืนปีประมวลกำลังเชี่ยตังอ้อได้มินได้มินประกันดินเนียการนโยบายหรือปะปุ๊ะศาสนาอัตยตากาบีไอ้ก้าวไอ้ร้อยกำลังปุ๊ะบังพดขมังสตรูระบอเจียดหนึ่งปุ๊ะบรวาโคคือพดเล่ได้มินพิจารลึกนู่นแต่กบาลรึงจะเจบ่มราคมังสตรูบ่มพลางจิตไข่กากดาหมอปอนบ่มบุญรวยหกสิบปีดกตาตูสมุดเลยคาปะเต้าบัดคลุนอสงัดสงัดตามสายจัดตังโยเทียดเบียนสมันตะได้เบียนสมันตะจัดจิมุยปะอ้อยดังอ้อยดำดังทาลูกตาตูสมุดเต้าปุ่ยแต่เฮียนสมงัดรบลนนลสกัดจับกันดาลเพลาตรองมุกวัดตูตะปูงหายโยกกัดตัวทวีติรุนกรรมนับเตี้ยลนนลแต่ลูกตาเมียนชลายเอาไว้บ่อยมั่นปีใบไงกลายเมาวิโยกกัดตัวสำรับนับวัดตึงเมียนจีปฏิจการนี่เกี่ยกาโคยขาดอย่างทุ่นบ่มพดระบบปะกัมพูชีแต่เวียกับบ้านดดเพลิงกับหั่งหอยปีขนมปะกันแต่ฉาบใช้คลังเลิ้งหอยถือออยสกรรมเพียบกันแต่คลังเลิ้งแถมติดมินเรียถอยขนมชนามนี้ได้สหรัฐอเมริกกับบ้านบรรจุกองทัพมาประเทศไทยแถมติดรวมเตียงก่อสร้างเวียนเรือนห้อดังใบถือเจียมูลฐานกองทัพอากาศตึกดาวระบอบอเมริกคือต้องไปบังกราบจอนลนาต่อสู้รมดอจีดระบอบประชาชนอินโดนีเซียจีบิเซจอลนาต่อสู้รมดอประชาชนเวียดนามได้การแต่ใช้ครั้งแรกครั้งแรกขนมขายอุสเพียชนะมวยป้อนประมูลโดยหกสิบปีปะปุรกอกัมพูชีทวีมหาสันติบาตเลือกที่ปีดาวไปแต่งตั้งปนปอดเจริคาปะนุนจีจีอนุริคาปะโดยพลัดชั่วปะปลกอกัมพูชีเจียปะกมนิกัมพูชีแค่ใส่หาเรียจรัฐาภิบาลกัมพูชีได้เมียนสำนักนโรดำเสนุเจียเปรียบประมุกต่อว่าเตรียมเตี้ยเอาเวียดนามความทบงงูดิ้งยิ้มฉุบรุกเรียนเฉลียนเปลี่ยนตามเจียแดนกัมพูชีการเตรียมเตี้ยนี้เป็นบานพอลปีพุ่งเรียจรัฐาภิบาลกัมพูชีบางกัดสัมปันขังประตูเจียมมวยเวียดนามกันทบงงูดินเยี่ยมปะสมรจจัดต่อสู้นโยบายรวมซ้อมอาวุธชนะมวยปนปมบุญด้วยหกสิบปมใบเป็นนุปะกรมนิกัมพูชีจะรู้ใจเจงจีปีพนัยคือมวยพนัยนู่นไอ้มูลฐานบางไอ้รัตนกิริได้เมียนปอลโปดเจริคาปะดักน้อมหาท้าภูมิภัยไอซานหนึ่งมวยพนัยตีนาวตีกรงพนมปิงรวมเมียนภูมิเพปียอบนิรดัยบุปีอุดอหนึ่งปะกรงพนมปิงเมียนอนุได้ขาปะนวลเจียตัวตัวเขาเต้าดักนอมหาท้าภูมิเพกันดาทั้งไงตีมวยไขมกราไม่ปอนประมวลโดยหกสิบปมใบพนัยปะภูมิเพกันดาบานประมวลประจุมเลขาภูมิเพบุปีนิรดัยปียอบ
อุดรนึงเลขาปะตีกรงผมปิ้งดาวใบปีนิดสเพียบกาแต่กันแต่ตั้งแต่คลังเหลิงหายดาวใบเลือกวิเทนกาต่อสู้ทำไมอ้อยซ้อมสลบนึงสเพียบกาปัจจุบันองประชุมบ้านไอ้เพียบเนื้อสาสเพียบกาบังกราบเรียดบาทจับจองกับสำลับตามอำเภอจัดระบบปูกันอำนาจโคคือปฏิกิริยาลนดลกุรุนอินตัมกันแต่คลังเลิงคลังเลิงให้กันได้เชียนตัวคลังแทนติดระหดดอลปะกรมนิกรรมปุจิตรงมูลเตรูระเลี่ยสับโซนตายืนนึกแต่ต่อสู้นโยบายจะเตะอันจังระหดดอลปะระเลี่ยอ๋อโดยจีปะอินโดนีเซียอย่างหนึ่งหรืออองประชุมไอกระเพียบขณิธายืนเตรูต่อสู้นโยบายรวมซ้อมอาวุธโดยนึกแต่โยนโยบายเจียมูลธานหายอาวุธจากรับกาเปียกำลังตามกาจำบัญภูมิเพนาได้สเพียบกาตุมหายอ้อยต่ำหายอ้อยต่ำนากาต่อสู้มุนเตาดำไปกาเปียกำลังสำคัญคือเตากาเปียกำลังปะกำลังประจีจวนนองภูมิเพครูนอ้อยบานกรมอ้อยปวกการอำนาจประเตกิริยาโคเขาเวียทเวไว้บานทำเปื้ออำเภอจัดเวียปะกรมนิกรรมปีเจียบานประกาศยศไงต่อปีขายมกราชนำมาปอนผมบุรีหกสิบปมใบได้เกียรติไงจับได้ต่อสู้นโยบายรวมสองอาวุธเกียรติไงกับนัดรบกองทัพปฏิวัติกัมพูชีชนำมาปอนผมบุรีหกสิบปมบุญประเทศเนเธอร์แลนด์นิสันนิสาหะรัฐตามสกิเลสนาระบออุดมสไนเอจอับราฮัมมีบัญชีกาโยเทียสหรัฐอเวียนาบัญชีอ้อยตำเล็กกระบะใบเลือดตั้งระบอเวียดกงหนึ่งเลือกองต่อเวียดนามข้างจึงได้ลุยบ่หนุกน้องตึกได้กัมพูชีดูชนาวยุนนอเบฮาสปีระบอสหรัฐอเมริกตำเล็กกระบะใบอย่างคลั่งลือปุกกรมนิเวียดนามขนมตึกได้กัมพูชีเถื่ออ้อยประชาชนกัมพูชีจะรวงกรุธนาจิจราอ้นสลายจำกาพอลดำน้ำจะคุยคาดประชาชนจะจมรีจังไปภูมิหายวัดวาอารามนู่ตามสลบภูมิคลาก็จะคุยคาดประซองจะนิมนต์กิจตกวงนู่กันไรสี่ขนมไข่ธนูมวยปอนปมบุญโดยหกสิบปมบุญปอลปอดดักน้อมคณะประติภูมุ้ยดาตามพลาวลมโฮจิมินห์ตุฮานอยนุฮานอยเมียนกาประชุมระเวียงคณะประติภูปะกมนิกัมพูชีนึงคณะมาเชมปะกมนิเวียนามเมียนเลยวนอะเกะเลคานึงสมาชิกโพลิสบิโรปะกมนิเวียนามเมียนเลดึกท้องัวเงินยาบนึงเงียนยุยตริงทางปะกมนิกัมพูชีกล่าวปีเลขาปอลปอดนุ่มเมียนสงบมิ้งโจร่วมประชุมผ่องแดงตามปอลปอดเรกาคือปรยากาศประชุมตั้งแต่นะเหมือนเมียนใส่กระไดสำรับเอาไว้จะดมกับพูนเต้โปรปะมวยมวยโชว์หรือโกลจุ่มห่อระบบปะเรียงครวนขนงการประชุมโกลบำนองสำคัญระบบปะกรมนิเวศน้ำคืออ้อยปะกรมนิกัมพูชีชกต่อสู้นโยบายรวมซ้อมอาวุธหายตลอดติดต่อสู้นโยบายแต่มายางวิ่งจึงนี้คือดำไปพอลประโยชน์ระบบปะกรมนิเวียดนามเวียดนามทะเลาะในเย่ห้อยท่าปุ่มมิดเหมือนบ่ายต่อสู้ด้วยอาวุธเต้จำกาณาเวียดนามรุมดอห์ห้อยเวียดนามหนึ่งวัยรุมดอห์พนมปิงแต่ขนมมาพีบุญมองฝนนองปุ่มมิดจำแต่โรเนนอมเพลาอ้อยกองต่อเวียดนามตะบานเฮยจมพัวเทศนะระบบปะเวียดนามอย่างนี้ปอลปอดทลับปัญญลกรรมาภิบาลปะธาเนนากีทเวเนนุกียุพอลประโยชน์ข้ากุมเพะเมียนกองต่อกรมนิเวียดนามนู่นเลือดตึกใดกัมพูชีประมาณเจียประมาณเนี่ยสำนักนโรดอมเซนุตรงประกาศในที่กรุงปารีสท่าเตรียมแผนการต่อว่าขนงกรุงมอสโก
นึ่งไปกังออยดอกองต่อเวียดนามกรมนี้ตั้งอ้อเจงปีตึกได้กัมพูชีขนมคายกุมเพะขยมนุนจีทัวร์ลำนาเต้าทัวร์สันเดบานหนึ่งบาทเวศักษาเนภูมิเพะบุปีดาวใบปีนิสเพียบกาปีลาตะเพียบทัวร์รัฐประหารบอบอลปฏิกิริยาลนนลหนึ่งนักวิทยาการต่อสู้ตบตัวรัฐประหารนี่กองทัพลนนลโดยเมียนกาสหปฏิบัติการอย่างเจ็ดสิบปีประอังมจัสสีสวัสดิ์สิริปตะกอบานทัวร์รัฐประหารบานสำราญโดยรัฐสภาจีดกรมการตรวจตราระบอบปุ่ปฏิกิริยาลนนลบานเมียนมาเตะดอกสิกได้ตกเจ็ดปีสมนัยประเสริฐนุขนองฐานะจีบประประมุขรัฐกัมพูชีบ้านดำนังนิเพียมการประชุมสันติบาลปะกรมนิกัมพูชีนภูมิเพียบุปีบ้านรุมสายเพียมหายดาแผ่นกาอ้อยกองฉลองไว้ป้อปุลีแต่เฮียนโต้โต้เนาตามปรุงแดนขมายเวียดนามโยอาวุธบ่มเปียอ้อยคลุนอ้อยปุ่นแต่เฮียนปุลีลนนลอ้อยเกตระลับตะเตี้ยตะวิ่งเกวิ่งจูบจุ่มกรุษามายาตีดอ้อยบำเพ็ญกำลังปัญจชนเถื่อปฏิกรรมปฏิกรรมตามสลับตามใบประชังรัฐประหารอุปถัมภ์สำนักสิ่งหนุนในภูมิเพศนิรดัยก่อรุมสายปอกปอมปุลีในตามสลับจะเจริญรบย่ออาวุธกระบุญเซลบานจะเจริญเพื่อดำต้นสำหรับประโยชน์ต่อตัวบุคคลเป็นนุ่นได้กองทัพกรมนิเวียดนามรวมเมียนกองทัพแดนมอกปีขังจึงเวียดนามกองทัพอรณาเซรมดอกเวียดนามขังทงก็สมรกโจมกนองตึกในกัมพูชีโดยตึกบะตมลุกเกมอกได้จัดตั้งรัฐอำนาจตามภูมิคุ้มกัมพูชีจัดตั้งปู่อานิกจนของเวียดนามขมาฮาวซาปู่ถวายอายเพื่อเจริญอำนาจการกับจังนโยบายเศรษฐกิจกัมพูชีนำตามคุมจิ้วจิ้วนำกบงทมกองทัพเวียดนามกรมนี้บานจัดตั้งกองทัพขมายมวยกองวรสนาโต้เมียนเมย์ชมอุคุดอุดอมวงกันตนากองทัพเวียดนามกรมนี้ได้บะโจมออกกัมพูชีสดเปี้ยรูปสำนักเสียนุดำใบบรรลอมปราบประจีจวนท้าครุ่นจะกองทัพสำนักแต่สกรรมเพียบรุมโลภเลือรัฐอำนาจอธิปไตยเพียบกัมพูชีจึงประมาณนี้สแต่เตาประจีจวนกัมพูชีประชังได้ขาดหายบรรดาบรรดาก็ระสายบัดตัววิ่งปลุกประจีจวนกัมพูชีประชังมันตะตุ้ลนูกาจัดตั้งได้ปะกรมนิเวียดนามถือตามอำเภอจัดตั้งอ่อนนี่สมรรถฐานตามเสด็จอำเภอเนวระบบสมดายเสนุอ้อยกุลเจ้าพระองค์โจลปริมากีต่อสู้ประชังรัฐประหารระบบลนนลสิริมตะปฏิกิริยาเมียนประจีจวนยุบจวนเจริญรถโจลปริเมียนเตียงเนลอเนมินลอปู่ออกกาเนยุมปู่เนลเลงอาวังไซปู่เมียนกาเงียเทวปู่ทรอบลูดพลันละแอกรรมาภิบาลปฏิวัติหรือเกี่ยวท่าขมายกระห้องแจ้งใจตัวโยกโดยมันบัดปีนิดประวัติรูปให้บานหมดจอดปู่สมาสเพียบมิดออนี่เฮ้ยต่อหมอกไงกร้อยบังกอสมกสมานจะบุกจะบอลให้จรณาปฏิวัติเหมือนไต้เต้คละรถโจตุสารเพียบปู่ลนนอลวิ่งก็เมียนคละออกล็อกน้องสหกอคละทุสกรรมมาเพียบมินกับใบเพื่อป้าปอลพอลประยอยประจิจวนป้ากรมนิกัมพูชีอบรมก่อสร้างเกี่ยงเงินนะอ้อยเกี่ยตื่นจิตเนี่ยสนาหาจีดแต่อบรมก่อสร้างเหมือนบ้านถึงออกได้เนี่ยได้อบรมก่อสร้างเหมือนบ้านเพื่อเจริญจิตปุจารกรรมโจดบังกอบขนงสหกอหนึ่งเจียปู่อาวาสัยทรัพย์สีพักกับจะปู่โจลตุกนองกองทัพก่อดำใบบำพลายสหกอบำพลายกองทัพปีขังขนมนำมวยปอนบำบุญโดยจัดสปีขายกุมเพะ
ตามสิทธิริการระบบคณะกรรมการจนเพียสักระบบสหเพียระบบสเพียสหรัฐธาขนมคณะนี้ประเจี๊ยจนขมายประมาณจีปีเลียนเนี่ยมินเมียนกันไล่รัวนิ้วหายควาสเบียงบอดโพกจีดพองมายางตีดปะเวียดนามประปะกัมพูชาธากิซิงเกอร์กัมเรียมธาบะปะกัมพูชามันสกจัดชบบันเจอเมริกกัมติกตีตังกัมพูชาครองจัดสปีมองดาวยนห้องเบฮาสปีเปนุกราวปียนห้องเบฮาสปีสันเละกรอบใบเราไงเรายุบหายเนื้อเมียนยนห้องเอฟพรัมพอเยี่ยมระบาดสังเกตการณ์ไงถึงยุบจิตพองนู่ตีกรงพนมปิงกันแต่อดอังกออดสบียงอดนำเปิดเมียนกาชอบพลันระไงอะสันติสกจับดาวเมียนจิตตูเตวนู่ตีกรงพนมปิงบอนบอนโดนนอลมันอาจกันกับสถานการณ์ถึงนี้บานเตขนมขายอุสเพียนี่ได้สเพียจนขบวสหรัฐบานประชุมเมียนสำเร็จเพียจะเลือลุกหอยกัดทวิกาได้ปราสำรับถึงเลือกกรอบใบนูกัมพูชีแต่ดอยกาสมรสมรูจมุยประเทศเนเธอร์แลนด์ก็บานออยยนก็บานออยปนตอกาถึงเลือกกรอบใบดอลเทรมกันตาขายไซฮาสนามมวยปอนผมบุญรวยจะสบายกรุบลูกประเทศยมฮอดสมอนุญาตสำราดอกมะพีดอกประนตีบ่าเอาคุณมาเลยนี่เปลก็ไปเลี้ยก็ซ้อมละมอมนั่งสำราได้ยังเอาอย่างแรกประกาศสำรามะพีเนตีจับไปปีนี้เติร์ดเราหดดอกมองใบขวาดอกประนตีส่งมาเชิญโจวิ่งยังไม่บรรโตกันจำนาการสามนาคาให้อันดูแรกอันตีคงแข็งน้อมกอดเตยกลายกับไอ้บกอดในกรอยมีตัววิบกอดให้นางอ้อยนอมกอดตลอดมาวิ่งมุนไปอ่องยมแรกโจลมากันอัตนา